বিড়ি নিয়ে আর একটা কথা কবা নাই। ভিটা বাড়ি ছেড়ে দিম, তাহলে বিড়িটা ছাড়িবা না। কি বলে? যতদিন বিড়ি আছে, ততদিন ভাবিস তোর বেটা জিন্দা আছে। এই যেদিন বিড়ি নবা নাই, ওদিন আর তোর বেটা এই পৃথিবীত আর নবা নাই। ছাড়িম ম্যাডাম, মোর বাপে বাল মোক বিড়ি খাওয়া ছাড়িব পায় নাই, আর তুই বাল খায়। আরে, আরে, 58 সালে আমি দ্বিতীয় বিশ্বযুদ্ধ হয়েছিল। ও, আজি ইংল্যান্ড আর ভারতের খেলা আছে। 2023 সালে মোর গার্লফ্রেন্ডের জন্ম হয়েছে। 1950 সালে পানিপথের যুদ্ধ হয়েছিল। 1901 সালে আমার গার্লফ্রেন্ডের জন্ম হয়েছে। আজি ইন্ডিয়া। 1950 সালে বিড়ি ফ্যাক্টরি স্থাপিত হয়েছে। হ্যাঁ? এগুলা কি শুরু করছিস, হ্যাঁ? খাইতেও বিড়ি, হাগিতেও বিড়ি, আর পড়িয়া বলছি তাও বিড়ি। এ বা, তোক দোহাই লাগে। বিড়ি খাওয়া ছাড় দে, ছাড়। নাহলে কম বয়সে চোদায় যাবো। তোর বউক শালা দেখবা লাগবে মুখ। বলেন কি? বাস, বাস, বাস। বিড়ি নিয়ে আর একটা কথা কবা নাই। ভিটা বাড়ি ছেড়ে দিম, তাহলে বিড়িটা ছাড়িবা না। কি বলে? যতদিন বিড়ি আছে, ততদিন ভাবিস তোর বেটা জিন্দা আছে। এই যেদিন বিড়ি নবা নাই, ওদিন আর তোর বেটা এই পৃথিবীত আর নবা নাই। বুঝলো? বুঝিছু। কি বলে? আহ, কি স্বাদ রে! সেই টেস্ট। এই, পড়ায় মন দাও। কোথায় দেখছো তুমি? আবার কেউ ধাক্কাধাক্কি করো না। একটানেতে গেলাস ফিনিশ, সঙ্গে পাপড়ি চাট। Good morning, madam. Morning. ধুর বাল, সর। শালা বোকাচোদারা, এতক্ষণ থেকে বসিয়া আছি, চেংড়িটা নেবো, তাই আসিয়া নষ্ট করি দিল। এই হারামজাদা, উঠ তো, উঠ। তোকে বলছি, উঠ তো। এদিকে শোন। হ্যাঁ, ম্যাডাম। এই বয়সে বিড়ি খাইস? তোর বাবা মা কি এগুলা শিখেছে তোকে বিড়ি খাওয়া? সরি ম্যাডাম, মোর বাপে বাল মোক বিড়ি খাওয়া ছাড়িব পায় নাই, আর তুই বাল খায়। আরে, আরে, আহা। এখন একটা কিস দাও না, 6 মাস তো হয়ে গেল প্রেম করার, একটা কিসও দাও না এখনো। তুমি আগে বিড়ি খাওয়া ছেড়ে দাও, তারপর আমি তোমাকে সব কিছু দেবো। শালি, বিড়ি নম্বর কি দোষ করছে? তোক মুই ছাড়ি দিম শালির বেটি, তাও এ বিড়ি ছাড়িবা নাও। কি বলে? আর কোনোদিন যদি মোর চোখের সামনে আসিস, আচ্ছা, বিড়ি দিয়ে। তাড়াতাড়ি, তাড়াতাড়ি, তাড়াতাড়ি। গুটখা করে। কাকা, দাও না কটা গুটখা খাই। বেটা, তুই? হ্যাঁ বাবা, তুই? তুই জানো অন্য লোক? ওরা হচ্ছে বাপের থেকে গুটখা খাবো। আল্লাহ, বেটা মানুষ হবা নাই। কি হলো ভাই? তোর বেটা তোমার তো গুটখা খাওয়ানে আছে। হ্যাঁ, তোর বেটাতে মোর বাড়ি আসে মাল নিবাচ্ছে ডেলি রাতে। তুই কি রাখছিস? তোর বেটা তো মোটে প্রতিদিন গাঁজা নিবাচ্ছে। বাবা, কেমন আছিস? আসু তো ভালো যাচ্ছে দিন। তোর গুটখা খাওয়ার টেনশনে মোর ধরে না নিন। তোরা বাচ্চা জামাটা দিলে কি লাগাইছিস জামাটা? আরে বাবা, কি দেখা দিলে? নিউ কালেকশন ইলা, নিউ ডিজাইন ইলা, দেখি বাবু। দেখি কত সুন্দর লাগছে, দেখ। ছি, তোর এই শালা বেটা। আয়, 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 দিনু। ও।